이딴 게 고돌이 아니야. 또 내 거야. 된장. 이거 연예인 잘 잤다. 혹시 질이 났나요? 고물이구나 주무세요. 실제 지나가요. 버리구나 주세요. 혹시 벼락쳤나요? 고물이구나 주무세요. 아니 나는 왜 이렇게 태어난 것인가. 시원하고 잠이 잘 온다. 잘해줬어. 당연히 떠질 것 같은데 이거 연예인 아버지. 의자. 얘는 정말 잘 자네. 더 이상은 참을 수 없어. 벗어나야 해 텐트 밖으로. 이거 놔. 이 자식. 일부러. 야구로 나갈 수 없었다. 혹시 폭탄 터졌나요? 고물이구나 주무세요. 혹시 누가 총 쐈나요? 버리구나 주세요. 혹시 제트기 떴나요? 고물이구나 주무세요. 아니 나는 왜 이렇게 태어난 것인가.